역시 이런 건 서툰지라 다시 따라잡아 보겠어 최선을 다 해볼께요 박살내주지 헤매고 있다면 불러주세요 영혼은 가두아주지 아직 지지 않았어요 네 금방 갈께요 실망시키지 않을 거예요 살려주세요 원망해도 좋아 원활 감당할 수 있을까 미련이 남지 않도록 내 모든 걸 보여드리겠어요 다음 배달은 여기군요 나 천박하고 추억하군 이럴수가 손을 잡아주시는 건가요? 이런 건 서투른데 도와주시겠어요? 손을 잡아주시는 건가요? 박살내주지 최선을 다 해볼께요 드디어 내가 활약할 차례네 나의 승리로 비어 내가 활약할 차례네 나의 노래는 이제부터 시작이야 당신을 막을 거예요 길이 없으면 만들면 돼 역시 이런 건 서툰지라 양보해 주시는 건가요? 주 비치 당신을 막을 거예요 이런 건 서툰지라 설령 분리할지라도 살려주세요 나의 맹세를 시험하는 건가요? 곤란해하지 마세요 당신에겐 다시금 기회가 주어질 거예요 살려주세요 나의 맹세를 시험하는 건가요? 이 엄청난 원활을 미련이 남지 않도록 내 모든 걸 보여드리겠어요 혼돈의 꽃이 질 때 질설한 싹이 튀죠 옛날재생증 질설한 갓 젊어좌